เอ้า โลน ปาด ลูกใหญ่เด้อบาด เนาะ ปาด เดี๋ยว แต้มหนึ่ง สวัสดีพี่น้อง มื้อนี้สิพามาลักหนู ใส่กับดัก ใส่อีตับ เหยื่อก็เป็นเหยื่อขี้ไต้ ใส่นำนะ แล้วก็มันเทศ ไม้ก็นี่ละ ทุ่งนาเขานี่ เอ้า ก่อนสิไปก็ใส่ก่อนจะบวก แก้เมื่อย เด้อปู่ย่าเอ้ย การขออยากขอกินนี่นะ ได้จักโตพอได้ขัว สิเสียงดังแหน่ เพราะว่ามันริมถนน รถแล่นบึนบันบึนบันอยู่ กับแกบยุ่ม ไป ไป พี่น้อง ไม้เป็นประมาณนี้เด้อ นี่ ทางมัน ทาง นี่ ประมาณนี้ นี่แหละ เนาะพี่น้อง วิธีใส่ก็ประมาณนี้เนาะ นี่ ขี้ไต้ อิหยังขี้ไต้ โอ้ ยางหอมเด้อ แล้วก็ นี่ น้ำหอม น้ำยาปรับผ้านุ่ม ฉีดใส่ 2-3 บาท สิเสียงดังแหน่ เพราะว่ามันอยู่ริมถนน อย่าเอามือเด้อ ก็สิประมาณนี้พี่น้อง ประมาณนี้เนาะ เอ้า พี่น้อง บัดนั้นจั่งว่ากัน ลักให้เบิ่งส่ำนี้ล่ะ มันค่ำ จะว่ากันใหม่ เอาพี่น้อง ลักให้เบิ่งส่ำนี้ล่ะ เพราะว่ามันค่ำ ยามมันค่ำพี่น้อง เพราะว่ามันบ่ได้มาเบิ่งไม้แม่นก่อน มาเลาะหาใส่มั่วซั่วไปเด้อ ได้จักโตพอได้ขัว ไป เนาะ จวด พี่น้อง มื้อนี้แม่พามายามกับดักตอนเช้าเนาะ ไปว่าว่ามันสิได้หรือบ่ ไป ยามกันเนาะ เงียบกิ๊บ โอ้ บรรยากาศ บรรยากาศตอนเช้า ใส่เดียนกันไปแถวเลย สองเงียบกิ๊บ มาจะมาปูก่อน ยามก่อน ใส่มั่วไปเด้อ มันบ่มีทางมีหยัง หาทางยากหลาย ไปเรื่อยๆ เอานี่ เอ้า โลน ปาด ลูกใหญ่เด้อบาด เนาะ อด เดี๋ยว แต้มหนึ่ง อันบ่มีทาง นานบ่มีทางเลย ใจมั่วซั่ว เห็นฮอยมันขวด ใจตามนี่เป็นแถวไป กับดัก 10 กว่าหลังบ่ กับดัก 10 กว่า โอ้ เป็นตามาใส่เบ็ดดีแท้วะ โอ้ ลุงหน้า เป็นตามีปลา ไปเรื่อยๆ พอได้ขัว ขัวเช้า ใส่บักพริก ตำ ออดหลังนี่ หลังนี่มันเป็นจั่งซี้ โอ้ แม่งเก็บมัน โอ้ ปีน แสดงว่ามีหนูอีก หรือว่าตัวเดียวนี่บ่ ไปต่อ ข้าวไปเสีย ใส่มั่วซั่ว ใส่ไป เห็นทางมันขวดมันเขียด ใส่ไปมันหาควยยากงาน ได้อีกจักโตหรอบ่ พอได้ตื่มกัน ขัวเช้าแซ่บๆ จักบาท โอ้ หงายท้องอีกแล้วพี่น้อง อ๋อ ตัวใหญ่แล้ววะ โอ้ แต้มที่สอง แจ๋ว สองแต้มแล้ว ว่านี่เห็นเขาเจ้าใส่ทาง โอ้ เขาเจ้าใส่ประมาณสองคนน่ะปะ เจ้าบ่ทันมายามปะ เดี๋ยวหลังสุดท้าย สิมานบ่ เจ็บ พี่น้อง สรุปผลงานได้สองหาง กับดัก 10 หลัง มันมัน ฤดูแรก ฤดูแรกของปี ที่ได้ออกมาลักหนู พอได้ขัว แล้ว ไป กลับบ้านพี่น้อง